이거 진짜 뭐냐고요. 세상 귀찮은 손빨래랑 설거지 이거 하나로 끝나요. 이 조그만 게 세탁기고 식기세척기래요. 말이 돼요? 이거 처음 보면 이게 뭐야 싶거든요. 근데 물만 있으면 어디서든 세탁이 된다고요. 진짜 신기하죠? 고주파진동과 소용돌이로 손빨래 대신 자동세탁. 진짜 대박인 건 싱크대에 톡 붙이면 식기세척기로 변신합니다. 손 설거지보다 훨씬 위생적이고 훨씬 편해요. 과일 씻을 때도 손 닿지 않는 곳까지 말끔히. 세제 넣고 버튼만 누르면 알아서 뽀드득. 이제 손빨래? 손설거지? 그런 거 안 해요. 이거 하나면 세탁부터 설거지까지 올 클리어. 진짜 세상 편한 이 제품 좌측에 제 휴사 눌러서 구경 한번 해보세요.